ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ NMD Channel ကနေပြန်လည်ပြီးတော့မှကြိုဆိုလိုက်ပါရစေ။ဒီကနေ့မှတင်ဆက်ပေးချင်တာကတော့ဟိုပန်းအိမ်ကအဖွားကြီးဆိုတဲ့ပရလောကဇာတ်လမ်းကောင်းလေးတစ်ပုဒ်ကိုတင်ဆက်ပေးချင်ပါသေးရှင်။ခင်ခင်ခါတို့အစ်စ်ပြောင်းလာတဲ့အိမ်မှာတရေချောင်းနေတာကကြာလာပြီဖြစ်တယ်။ဈေးတက်တာကတကြောင်။အလောက်စီကတွားရလာရအဆင်ပြေတဲ့နေရာဖြစ်တာတကြောင်မို့လို့ငားဖြစ်ခဲ့ခြင်းပဲဖြစ်တယ်။သူမကိုယ်တိုင်အကြောင်းလည်းမရှိဘူး။တရေတစီအယုံကြည်မရှိတဲ့သူမျိုးကြောင့်လည်းပါပါတယ်။သူမကမိုးလင်းတာနဲ့သွားတယ်။ညနေရောက်မှအိမ်ပြန်ရောက်တဲ့သူဖြစ်လို့အဆင်ပြေပေမဲ့လည်းအတူနေထိုင်တဲ့တငယ်ချင်းဝေဝေနဲ့အတွက်တော့အဆင်မပြေလာပါဘူး။ဝေဝေနွေရတယ်ခင်ခင်လိုမျိုးတုံယုံတုံယုံကြောင်းလန့်တဲ့သူတော့မဟုတ်ဘူး။ဒါပေမဲ့အိမ်မှာအမြဲကြံနေခဲ့တဲ့အပြင် online page တစ်ခုနဲ့ content writing ဖြစ်တဲ့အတွက်တရေချောက်တာကသူ့အလုပ်တွေကိုအာရုံစိုက်လို့မရဖြစ်တာကြောင့်စိတ်နှောက်ယှက်ဖြစ်စေတဲ့အတွက်ပဲဖြစ်တယ်လေ။တရေဆက်လန်းနေတဲ့အချောက်လန်းနီးတွေနဲ့ရေချိုးကန်းတွေဟာရေတွေအလိုလိုကျနေတာဖန်ခွက်တွေကျခွဲတာအနံ့ဆူပြီးတာအိပ်ပျော်နေတဲ့ချိန်ခြေထောက်လာဆွဲတာအခန်းတကားခောက်တာချက်ထားတဲ့ဟင်းတွေနှိုက်စားသွားတာတွေကြောင့်တော့မဟုတ်ပါဘူးဝေဝေနွယ်လက်တော့တုံးပြီးတော့အလုံးလုံးနေတဲ့ချိန်မှာတော့အနောက်ဘက်ကတစုံတယောက်လာရက်ကြည့်နေတယ်လို့ခံစားမိတာနားထဲမှာတစုံတယောက်ကလေတံတူးတူးနဲ့စကားလာပြောနေတယ်လို့ကြားရတာတစ်ချက်တစ်ချက်မှာအမျိုးသမီးတယောက်ကိုအိမ်ထဲမှာမြင်တွေ့မိခြင်းမျိုးပဲဖြစ်တယ်။အစပိုင်းတော့နှစ်ထပ်အိမ်ရတအိမ်လုံးမှာသူတယောက်တည်းသာရှိရတဲ့အတွက်စိတ်ထင်ခြင်းဖြစ်မယ်လို့ဝေဝေနဲ့တွေးမိပါသေးတယ်။ဒါပေမဲ့ခင်ခင်ကအလုပ်ကနေပြန်လာချိန်တိုင်းမှာလေအိမ်ထဲကနေအမျိုးသမီးတယောက်ရောက်နေတာကိုတွေ့ရနဲ့ဧည့်သည်ရောက်နေသလားလို့ဝေဝေနဲ့ကိုမေးတဲ့အခါဘယ်ဧည့်သည်မှမလာဘူးလို့ပြန်ဖြေတယ်။တရေချောက်နေခြင်းဖြစ်လောက်မယ်လို့လည်းယူဆလိုက်ကြတယ်။ဒါကြောင့်တရေချောက်တဲ့ကိစ္စကိုဖြေရှင်းဖို့ခင်ခင်ကသူ့ရဲ့အလုပ်ထရာရင်းနှီးသူမောင်ငယ်လေးပိုက်ထွေးကိုအကူအညီတောင်းရတော့တယ်။ပိုက်ထွေးကလူငယ်ပညာတတ်တူဖြစ်ပေမဲ့တဘာဝလုံးကိစ္စတွေကိုစိတ်ဝင်စားသူဖြစ်ပြီးတော့မမြင်ရတဲ့ပရလောကအကြောင်းတွေကိုအမြဲတစေလည်လာနေတတ်တဲ့သူတယောက်ပဲ။အခုလေအလုပ်ပိတ်ချက်မှာမောင်ပိုက်ထွေးကိုအိမ်ကိုခေါ်ပြီးတော့အဲ့ဒီကိစ္စတိုင်ပင်နေကြစေမဲ့ဖြစ်တယ်။တရေတကယ်ရှိမရှိအရင်စမ်းသပ်ပြီးရှိခဲ့ရင်တော့ဘယ်လိုနေရမလဲဆိုတာကိုထပ်မံလုံ့ကျန်ရတာ။ကျွန်တော်သိတဲ့နီးနှစ်နီးတော့ရှိရဲ့ဗျစိုးစမ်းပါအောင်ဟာပထမနီးလန်ကတရေချောက်တဲ့နေရာစီကိုတစ်သားကုန်တစ်လုံးတည်ရမယ်ပြီးတော့အဲ့ဒီတစ်သားကုန်ပေါ်မှာလက်ဖွားတွေကိုမောက်ကုန်အနေထားနဲ့ကားပြီးတော့ဖြန့်ထားရမှာလက်မချင်းထိထားရမယ်လူတိုင်းအဲ့လိုပုံစံပဲလုပ်ရမယ်ဗျတယောက်နဲ့တယောက်လက်တန်းချင်းထိရမယ်သဘောလားဟင်ဟုတ်တယ်ဗျနောက်ပြီးတော့ခုံလေမှာအသားစိမ့်တစ်ခုကိုခွက်တစ်ခုနဲ့လုံအောင်အုပ်ပြီးတော့အဲ့ဒီပုံမှာဖျောင်းနိုင်ထွန်းထားရမယ်။နဘေးမှာရက်ကြည့်နေတဲ့သူမရှိစေအောင်နော်။တရေခေါ်တဲ့ဥဆောင်သူကလွှဲရင်အစီအစဉ်စားတဲ့အချိန်ကနေပြန်ထွက်ဖို့ပြောတဲ့အထိဘသူမှစကားမပြောရအောင်။ဒုတိယနီးရောဟင်။ဒုတိယနီးကခေါ်စာပြစ်ပြီးတော့ပြခင်းထားတဲ့နီးပြ။ဖနက်ကိုဘယ်ညာပြောင်းပြန်စီ။အင်းကြီးကိုပြောင်းပြန်ဝေးရမယ်။ခေါ်စာပြစ်မဲ့သူကလက်ပြရင်းတဲ့သူဖြစ်ရမယ်ပြ။လက်ပြရင်းတဲ့သူဆိုတာဘယ်လိုမျိုးလဲဟင်။အတက်ကြီးရဲ့သူမျိုးဆိုလိုတာလားမဟုတ်ဘူးဗျအမရလုံးဝအကြောက်လန့်မရှိရဲ့သူလိပ်ပြာလာတဲ့သူတွေကအသေးငယ်တယ်လေပြီးတော့ကြောက်တတ်တယ်လိပ်ပြာရင်းတဲ့သူတွေကြတော့အကြောက်လန့်လုံးဝမရှိကြအောင်တချို့ကြောင့်ကိုကိုကိုမကြောက်တတ်တဲ့သူထင်ပေမဲ့လိပ်ပြာလာနေတာမျိုးလည်းရှိရဲ့ဗျနှလုံးမကောင်းတဲ့သူဝမ်းနဲ့လွယ်တဲ့သူမျိုးတွေပေါ့ဗျာအော်သဘောပေါက်ပြီဟုတ်ကဲ့အဲ့ဒီသူကလက်ပြန်အနေထားနဲ့ခေါ်စာကြည့်မဲ့လင်မန်းကိုချရမယ်လီမန်းရဲ့ဘေးပပတ်လေးမှာပြာမုံတွေခင်းရမှာဟင်းအိုးအုပ်တဲ့ဆလောင်းပုံးတစ်ခုနဲ့အတန်ထွက်အောင်တီးပြီးတော့လာစားဖို့ဖိတ်ရမှာဗျခေါ်စာပြေးရတဲ့နေရာကိုဘသူမှမသွားရအောင်နှစ်နာရီလောက်နေမှလာမလာဆိုတဲ့ခြေရာတွေကိုပြာတွေပေါ်မှာသွားကြည့်လို့ရတယ်ဗျဒါနဲ့သူတို့သုံးယောက်စလုံးတရေရှိမရှိအရင်စမ်းသပ်ဖို့အတွက်ဒုတိယနေကိုရွေးချယ်လိုက်ကြတယ်ပထမနေကိုဖယ်လိုက်တာကတရေခေါ်တဲ့အခါဝင်လာတဲ့တရေကတခြားကြီးကြီးမားမားပရလောကသားတူဖြစ်နေမှဆိုးတဲ့အတွက်ကြောင့်ပဲဖြစ်တယ်လေဒုတိယနီးကိုရွေးချယ်လိုက်ပေမဲ့တခုအစင်မပြေတာကသူတို့အိမ်မှာကဂတ်စမီဘူသာအသုံးပြုတဲ့အတွက်ပြာမုတ်ရှာဖို့ကတတော်ကိုခက်ခက်ခဲခဲဖြစ်နေရ။ဟိုဘက်ရင်အဖွားကြီးစီမှာတောင်းလိုက်ရင်ရောအိမ်မှာအမြင်ရှိနေတတ်တဲ့ဝေဝေနွေကအကြံပြုခြင်းပဲဖြစ်တယ်။ဟဲ့သူ့အိမ်မှာမီးဘူတုံးလို့လား။တုံးနေဆိုရင်ရောနင်ကဘလို့သိရလဲ။အမလေးဟဲ့နင်အလုတ်သွားရင်ငါပဲအိမ်မှာကြံခဲ့တာပါဟ။တခါတလေခြံထဲကိုဆင်းရှောင်ရင်ဘေးရာဧဖွားနဲ့စကားဆက်မိပြောပြင်ရင်းနှီးနေတာဟာသူ့အိမ်ထဲအလေခေါ်လို့တောင်မှတစ်ခေါက်ရောက်ဘူးသေးတယ်။အော်ဒါဆိုအဆင်ပြေရဲ့လေသူ့စီရပဲငါတို့လူတွေပြောင်းတောင်းကြတာပေါ့။ဒါနဲ့ तू ကတယောက်တည်းနေရလား။အေးဟုတ်တယ်ဟာသူ့သားသမီးတွေကအိမ်ထောင်ကိုစီနေလေ။သ
ตัวงูจี้อยู่ท้าวเป็นตีอาการยิ่งจะจีเล่ามาเว้ตัวกระโดดไปเอ็งอยู่ลาเตจาระฮะเชี่ยปากการังตัวตาตมีลามตีอูเอ็งอยู่ลาเราหาจุ่ยไหลตีแล้วเทมาเลยตีนันนี่เนี่ยลากระโดดจาระเทเนี่ยฮะฉันจะกล้ามาจัดทาร์เลยลูกคอข้างล่างเราแค่เบียนเอาจะขนาดมาเราเอ็งจะอยากพ่อเดียวทั้งลากันเลยโอ้เบียนอะตมีรูเบียลาจารีฉันจะกล้าตอกขมท้าวบุกเว้ยโอเคว่าพ่อ เองอยู่จะเข้าเช่าผู้ชายวุ้ยวุ้ยเนี่ยเชื่อว่าอุตส่าห์วิ่งเอาเว้นตัวอะไรเจ้เองเดี๋ยวเช้าเจ้เข้ามาเลยวุ้ยวุ้ยเนี่ยไปจู่จังเปลี่ยนเปลี่ยนเปลี่ยนรูจริงจังอุตส่าห์เปลี่ยนอะไรเลยข้อสอบยังไม่จังอุตส่าห์เอาพ่อผมยันหน้าเปลี่ยนตัวเราตุลุตที่ถามมีอะไรใจแต่ไม่รู้ว่าข้อสอบเปลี่ยนไปแล้วจำรู้เลยกูเองมาแต่ยังเจ้าตัวรู้ไปรู้เนี่ยพ่อเอ๋อเราเล่าเรื่องอะไรเนี่ยใจอะไรเสียมาเปลี่ยนรู้เล
Bari shau lung ni zha ra le. Apoa yi ta zhe mao lai de lu shou ti ye ma tien toa ra zao duru a lung lan toa zha le. Nao ma so so a lu bong man bian piet toa bi ro. Dao man ma re gui ta mi lu dwe ane ye miang lu su yin lu ba. O, ho ke ba apoa. Bra lo ga ru na na ba wa ru su ra ma bat da ma sa sha gao ne ya ri be. Ta mi lu a kak ke shi ye su ro le lo po. Ta ti li ba li ro ta zha no. Kana sao apoa pia yu bi me. Okay, Papa. Dilune, a pao be a piario, you be a nama. Dru eo, piao la zareka, kinking kaka, we will neo, pio lai dori. Hey, a pao imposa, the muweno. Cosa pide than zarane, toda tratora, tafu gaunea. Oh, neale. Dru a shay luzi li. Adoha, maruri dido loda, magaunari, shallow de subio, so yen toda tratora ni ma boha. Now piro, piari le pila dave li, the boga mari. Iba, the mule or the mule, ha. Nyava Lucianet, say, Senai Zazo Lama, by tree, kinking carne, we win a little doya, Sanel Tuna die. Mingle in the outday, any em yarazo, by tree, wa, poor called Hazaz in pity. Nyaro, mong my nia. Tempi Baga, lemme I come in meuda, I go be all through long and sadari. Cosa be made leman de ma, a maida, wada, causes or ego, bombio. Leman yet lema, a muida, don't zao, me shoe be all sight I die. But ye order the set the tag out, but we see a day sing near. Cosa be to appear, my bite we are down with you, eh? Do cosa tetare le mango, let bien bones and a tabby. Kinking carne, we win a rua, a thing you sound tire, biamonio. Limban, nabila, a qua, waity, cut to too late, can I tara? Biamonio, but do mamma name me allo, can you decide can be a tamaro? My bite we are salambo, him we yama, a don't you be all, shall mane, don't set it decalbi, besaganile. ဒီအင်ဒီနီယာမှာရှိတဲ့နေထိုင်တဲ့မစွတ်မလို့ပုပ်ကူများရှိရင်ရှောက်လာပြီးတော့အားရပါရသုံးဆောင်ကြပါအဲ့လိုအတန်ခတ်အုံနဲ့စတင်ဖိတ်ခေါ်လိုက်တော့အဲ့နောက်မှာသူတို့အားလုံးအင်ဂျင်ဝင်ပြီးတော့အေကမ်းမှာထိုင်ကအခြေအနေကိုစောင့်ကြည့်ဖို့အတွက်ဆုံးဖြတ်လိုက်ကြတယ်အေကမ်းမှာခင်းစင်ထားတဲ့စူပါစတီပေါ်မှာလဲကြည့်ရင်ချန်နယ်ကိုခေါ်စာပြစ်ထားတဲ့နေရာကိုလမ်းမြင်နေရတယ်လေစစချင်းမလို
ตัวเองบอกท่านลีกาการีแต่ส่งที่เอาพิเศษตัวตัวเลยเช่นวิจารณ์อยู่เป็นเส้นเปียจ้าไปที่อะไรไอ้เช่นพี่สก้าสามีเปลี่ยนเนี่ยสั่นเลยสั่งใจใจดีลูกเนี่ยต้องยอมตาสก้าเปลี่ยนเลยตายเลยเนี่ยสั่งเลยยังมาไปเช่นกูไม่ติดกงนัวตัวเลยยังสั่นอะไรทุกันลีกาการีแต่ส่งที่เอาพิเศษตัวตัวเลยเช่นกันแค่เปลี่ยนเป็นทุกข์จ้าเลยจ้าเลยสั่นแล้วสามีพี่เดลี ซีดันลีกาเช่นนั้นยาวมาหรอลงว่ากูได้สิตัวกันละลีกาเช่นเอาการณ์ที่เดินเชื่อตัวเราเนี่ยตัวอาลงเยอะจีก้าลีกาสิวยาวตัวจ้าลีกามาประตูมาชิมเนียวจะเป็นเมื่อที่เดินไปเช่าแรงเจมิวะจะข้ามมาจมพูดอะไรเนี่ยเงี้ยเราทุ่งเส้นเพื่อตัวจ้าเลยโชคดีไปทัวร์และไปไหนกูจะเชื่อจีบิโอจะคู่กูจะที่ยาเรื่องปงเสน่ห์ไทยนี่อาการณ์ที่ทับิโอก็สามพี่ชายนี่อากูทับพี่เอง ขึ้นขึ้นข้างในวิวินวิรุอะไรไปทุยนอกการณ์ดันสิบิโอพี่ไล่จ่ายเองบอกว่ากูจะมารอเองเพียงแค่จะส่งตัวพี่เหวี่ยงตัวพี่ได้จ่ายตัวตัวอันนี้ท่านเนี่ยไปทุยนอกเปลี่ยนเลยจ่ายตัวเราเนาการณ์พี่ไล่ได้ขึ้นขึ้นข้ารู้อะไรไปทุยรู้ไปแต่ส่งที่เอาเหวี่ยงได้จริงแค่ยาตัวพี่ไปเลยจ่ายกงจ้าแต่ไม่ยุ่งจ้าเลยจ่ายเจมิวมาเข้าไปเนี่ยเหวี่ยงได้แค่ยาไปเลยจ่ายตัวเจมิวพี่ได้จ้า นอกการณ์ทบทวนเสียมรู้ว่าที่เอาเนี่ยที่เอาจิมิจ่ายจิรุยาที่ไล่จ่ายเลย
ข้อสาบพิจารณาเรื่องนั้นเอาตัวจริงไล่เตะเข้ามาหรอเฮ้ยพี่อาบอกมาเชียร์อะไรฉันจะกล้าเลยต้องแค่ทายพี่มาประตูจะอู้มาเว้นลูกไม่ใช่ตัวต้องยอมสละเลยประตูเอแค่ไหนมาชี้นี่จ้าจะไปไหมที่พี่อาบอกมาทุ่งเส้นเชียร์อะไรประตูเชียร์อะไรเลยที่เองจีเรามาปลาโลกาตาแม่ไม่ชี้นี่อะไรตัวเวกเวียแค่ไหนจ้าเลยข้อสาบเป็นอะไรสาสาอะไร เดี๋ยวเราสาธารณ์ตัวนี้ถ้าเปลี่ยนนี่ไปหรอปีมาเกินทารีเปลี่ยนไปประมาณเลยเสียดิตติลี่เดียวจีริบะโชว์ทุกอาโชว์เช็คแค่นี้แต่ยังจะเข้าในมหัพปุระมารูปยอโรอันนี้ต้องมีเดียวสูอากูรอเชียร์อะไรเนี่ยไรจ้าไปทุกอาน้ำมาเลยตัวเชียร์นี่ออกมาเข่งเข่งกันเดียวมีลมพิวมีแสงพิวเนี่ยหัวเป็นเอ็นจีสิโอเลนิวทูบิโอหัวมาสูบิโอจังเลยจะจ้าท้าออกาเลยจ้าตัวเราเลย ตัวเลนิวทูบี้อะไรนี่ฮะกูจะให้ตัวเลยไว้ที่จ้ารอปากูมาไม่จุ๊บตัวมาบ้าอเมียบีโอตัดที่เลตัวอะไรสุรามติวแล้วเราเสียมาบอกแค่ไหนอเมียส่งข้อตัวฉันมาพี่เจ้มองเลยลูกบ้าข้าแค่ไหนข้อยาไปทุยอะไรเข่งเข่งข้าเอาไปชิบิโอแค่เสียสิโอเมียส่งเตะสังยาอะไรนี่ถึงตัวมาเข้าเราบ้าข้าเองมารู้ที่เป็นมาเจ้าอยู่แต่เด็กพี่นี่แต่หนุ่ยจ้ารู้ท่าที่ยานีมาบ้าฮะ มินิเนเซล่าวันพิเศษจะไปมาหรอแต่ที่เลตัวเองเข่งเข่งค่ะแต่ที่เปลี่ยนเลยล่ะเลยหัวเป็นยาพ่อยาสเปนพาลยาเนี่ยตัวรู้ประเด็นเผาการในตัดสินยัดจีนยาวโชว์ที่จะจุ่มยาลายยาเนี่ยนั่นลงแรงไปอ่ะป้ามาไม่ตีอ่ะจังวิวินเอรูกูพี่จีนจีนเปลี่ยนไปวิวินเอรูกูเลยใช้ตัวใช้มีไปอ่ะพ่อยาเดียวนี่เนี่ยจะต้องตะเคียนจีนเรียนภาษาเนี่ยประเด็นเผาเปลี่ยนไปตัวบัวด้วยกูเลยกิจสารมาหัวบุรี จะไปเมฆเก่งก็เส้นยิงสีบุตรจะมีเพียงแค่นี้จะไม่พิจิตรจะเอาไปทุเรศบ่เป่าดีแต่เจ้าสกาเลนจังด้วยไรดีมาอู่สีใจเบียวน่าใครไล่จ่อลีปีนี้มาวิเลตุเนจูดูดีมาเวไอไล่จ่อจะน้องเอาทักกันเอกันสุภาวะมาไอไล่ไหมเนาะมันจะมาเช่นนี้อาพิสีแต่เชนเราไล่จ่อไม่ลีอีอีมองลีไม่เอาเลยอาณาบาร์เอกวีมารู้ด้วยเนี่ยเลือกเช่าตัวยาบี ชาวบ้านเอ๋ยมาเอ๋ยที่เกี่ยวสาวตีชาพิเศษบุจะน้อยมาข่ายอ๋ยนายกวิ่งอยู่ชาวบ้านเหรอฮะจีสุดจะมาเอ๋ยกูเอามาเที่ยวเชยเอ๋ยลูกอ๋ยสิ่งพี่เอ๋ยล่ะพี่บ้านเอ๋ยจะน้องมาเจ้าจะเป่าใส่ชาวบ้านอ๋ยมาหรอไอ้นี่น้องเข่งเข่งข้าในวิวินเอ๋ยลูกอ๋ยอ๋ยพอจะเอ๋ยแค่มาทักเก็บอ๋ยไปทุยอาเอาแท็กกูเปลี่ยนเส้นอะไรข้อสาบพี่ชายเนี่ยอ๋ยกูมันนั่นมาเอ๋ยสิ่งที่ตั้งชื่อเราไหมที่
lari. Pian pun ciri orang pima betul mama siu. Hobi ego anehnya kekak ciri le. Nyalah itu desi ni tak dia si ni. Tu apa kan ni sesama? Amu tami tiaw ye ngusai dan lulu atang kat terliu zalai sai. Taro mesti pibau. Lua ingui cakap taro lulu ajan o aje larane. Mialong sumai biro apa lai jora. Niam jami cendera ma, turu alon ati ti apa dua taro le. Naiu cilai jo mana lina ilau dasi dia. Mulai kan ibi suwe mele. Apa ma, aliyang ka pipi ko wa mesha tiu. Turu tonyau selon, ingma lulu apa ma jeke piani tulu. Wewe wawa ne tapi aina te pianu lage zeme piade. Pian elu le mesha rorane. Niam luwe, ikan si supa sati boma pian taine saka taipio nilai cara. เอ็งเพียงแบบมาลูกเขาเวทีแต่จ้าฉันก็สิวอาลงแรงสิไล่จ้าแต่ลิซี่จ้าช่วยอันยูตมีเจ้าเนี่ยแต่งานเนี่ยช่วยคลีเงี้ยเจ้าดูเยี่ยนยาวจุยไล่ใช่ปากให้ซาชิลูเล่ขมยาไปทุยาฉันก็เอาตัวเป็นเป็นไม่ไล่จ้าอันยูตมีเย่เนี่ยเปล่ากะเจ้ามาเจ้าเย่เนี่ยนามีเพียบเปล่าตัวเล่จุยทารีคลีเงี้ยเลยพิวพิวพูดไปเนี่ยชิสยาเจ้ากลีเจ้าพิจารณาแก้ไขไม่ไล่จ้าอามารัวเบย์มาหนีรับวะพี่ มาพี่อาเมย์นี่มั้งล่ะฮูเบย์มาพ่อไอ้เจ้าเจนี่ทายเนื้อตัวต้องยังสลงตีทาระอะคุณรอที่ตามีอาฮูเบย์มาเนี่ยทายเนื้อสุรอะพ่อไอ้เนี่ยทายเนื้อเองอยู่ยังไม่ได้เลยไปทุยแต่จ้าเนี่ยเข่งเข่งข้าเนี่ยวุ้ยวุ้ยเนื้อดูเลยฉันเนี่ยอุทัลลาจ้าเลยประตูเรื่อยมองเลยฮูเบย์ยาเลยไม่เห็นเข่งเข่งข้ารู้ว่าภาษาฮันทาพี่ตัวจ้าเลยไม่อะไรเองมาพ่อไอ้เจ้าเจนี่ยังไม่พูดละ ยามารู้มันนี่อะไรอันนี้เองเดี๋ยวจะเตะเลยมารู้มันจุ้ยมีเปล่าเอเชียเลยมันจุ้ยมีบุลาลุเลยวิวินเอ้ยไม่กงโอ้ฉันเป็นพม่าชีเอที่เอามิวตมีอาเปียมาพีเป็นเอเต็งเซนี่เลียชีเอแต่ขณะจามารออาม่าเมนูพี่เสียชีเออาม่าในขณะเราไล่เข้าจามาละ
ไอ้หลูขอไล่เด้ไปทวีรู้เลยจะข้ามมาไม่มีบุ๋มมาทวีบุ๋มเลยไม่รู้ตมีเดียวก็ขอเรียนเดียวกูไปรู้เจ้าเนี่ยมาไล่ป้าบุตรสันน้ำมือชิวเจ้าอันนี้ไม่รู้ตมีอะไรแต่พอป้าเห็นจูบอะไรมาสู้ยังมาเนี่ยมองลีรู้อามาบ้ามาลูลูไม่ชอบเอาอามารู้ตามีกูยืนในเนี่ยตัวเมนูเวชิลัวกูยืนไปบ้านอ๋อ อาม่าบาดเจ็บเขาอย่างนี้เลยสัวจะนอนรู้ไม่เปลี่ยนไปเนี่ยจะนอนรู้ว่าลูกกูยืนไปอะมาเลยจ้ะอาม่าขอเรียนเอากูด้าขณะลีไล่เก็บไปบ้ามองลีดูมาจีใจเปลี่ยวลูไม่ใช่เอาเลยหัวยาวเองตีตัวไปเลยไหมเต้ายาวตาเมียนนายยิ้มเมียนนายเกเรไล่ตัวเต็มตัวเต็มไต่ไม่ไล่จ่อเลยแต่ส่งตะคุบเช็คเงินเลยตัวลูเอ็งอ้ามยาเราไม่รู้เต้ายาวพิจารณาเราการอ่ะจำไม่ชิวทีมิวต้องมีอะไรเมียนนายเงี้ยกูยืนจังแค่ในวิปเชีย อันนี้ต้องมีข้อยาหน้ากูไล่ตัวจ้าบุตรแต่ว่าดูไล่ใจก้าวมีเลยจะนอนรู้ไล่เข้าบ้านไหมที่เกี่ยวสาวพ่อยอดตีเอล่ะตัวเองเดียวเวียมาสุรไปทุยเอ็มมีกูจ้ารออันนี้ต้องมีเอ็มยันนากาโจทย์ใจพลันตัวเกเรตีเบนิมล่ะที่เกี่ยวสาวอ้าลงตุพันที่เกล่ะพี่ไอ้หน้าอันนี้ต้องมีสกัดเทมันมาเปลี่ยวรอบไปเนี่ยทั่วกว่าตัวเราเนี่ยไปทุยดูอะไรน้ากันนี่ตาไล่ตัวจ้ารอเลย เองเดียวยาวๆใช่ไหมคลิ้งเอรียเองเหี้ยปอดทักกูเลี้ยงทุบยาเลยคลิ้งเอ็มมีเก็บเพื่อตัวเลยเอี้ยปอดทักกูเด็ดตัวละไปทวีรู้เช่นเช่นน้ำมันเลยตัวละจีเรนจีมีใจมันนี่อาทิตย์ตัวเองจีเอ็กเขาด่าชาวบูจ่าดีเพียบูมูทุสนาก้าพ่อจีกูน้องว่ามันตุยอาใช่ไหมเพื่อเจ้าเจ้าน้องอาได้เสียเนียตัวชีดงชาดงเพื่อเนี่ยใช่ไหมเอี้ยตามีอาตัวอาปอดทักกูจะลาบูจ้าเลี้ยงคอร์เน่จะตัวไล่จ้า อ่ะบอกเจ้ากูเช่าเที่ยวมาอ่ะแค่เจ้ากูอยากจะเข้าเพื่อนไรเจ้อ่ะคุณมาเว้ยเอ็งไปเชียร์พ่ออยู่ด้วยไรจ้ะเอ้ยแกมาอ่ะพ่อเอ็งแกพี่เจ้เนี่ยจู่เลยอ่ะแค่บอกว่ากูจะไปบีอันนี้ทานเองก็ที่บอกมาเอ็งเสียเลี้ยงสิเนี่ยเอ้ยน้าอ่ะมีตัวมีอ่ะที่พ่อเอ็งก็เจ้ามาเด็ดดาตลงสิเอ้ยเด็ดดาเลี้ยวเช่าอยู่บ้าปีนี้ที่พ่อเอ็งมาตีเหตุเนี่ยมาลูกเปียบีบ้าลูกเปียวเลย จะนอนรู้ว่าที่จะเจ้าลูกเปียไรจ้าเนี่ยมารู้ตามีอยู่พลูกุญย์ปีไหนมาไม่รู้เลยจ้ะแต่อีหมายปีไหนนะปอถ้าเกิดสูอามารู้ตามีอ่ะที่พ่อเนี่ยสวยมิวมาเก็บมาอู่ตัวอามาพี่ยี่มาเลยอามาพี่เนี่ยอามาอายุตาลูกเลิกกิจการจะคุณเนี่ยขี้ตัวเองแล้วมาก็ให้สแตมป์เปียบอยตีส่งตัวละน้าไปอามารู้ตัวที่มาขอทายตัวตาตามีเดียจะขาดใจมาลาละ ตู้จะเลยกูบอกลองไปเลยจ้าละปอมังลีเอ็มยูตมีอาตู้ยังสกาวขนาดเช่นไรเจเนี่ยลองเจมาเลยมีอีสารีวิเวจจะลาเราแต่ที่ท้ามีไรใจแต่ส่งตะกูน่าจิ้งนี่ตะลุลุเจ้าแหล่นี่ตะลุลุอามูยารีอาเลยตู้มาเยี่ยมยานามาเทน่าปอลเลนียเวจจะลาเรมีอีสารีโอแล้วเขาเนี่ยเต้าเปียไรเจปีเอ็นเอาตู้มาสกาวสั่นไรเจอามารัวตู้โกโจมุลุลุลีเต้ไม่ใช่ผิวสุปีไป อามามาเลยก็เลยจะพันเอมุลุจะการจะเลยตู้ข้อไข่หนาวเล่าปีบุมาอารามอยู่รอชิงอาปอเจ้าตัวมาเล่าปีอาเก้าหน้าสูบีอ่ะอามารู้ตามีอยู่ทำไมไม่จุยชีไม่ใจเพเนอาการจะกาเปียบีอ่ะพี่ปีเอจ้าเป็นเมฆคณะจะเชียวป่าเวตู้เสียงสูงขนาดปอน้าปีเปลี่ยนพื้นปีเอจ้าเป็นเมฆจ้าเป็นเมฆปั๊บเปลี่ยนเลยเอ็มอ่ะไอเนียตู้อามารู้จะกาเปลี่ยนพื้นมาปีรออามารู้ตามีเลย อามารู้ตามีเลยแค่ไหนมาสางเงินเงินเนี่ยตีกี่อย่างเลยพี่ชิเก่งเก่งข้าเนี่ยวิวิรู้เลยเจ้าแหล่งพี่อ๋อไปทุยเอ็นเอากูพี่แกตัวใจจะสู้อามารู้ว่าตีพี่ได้หรือเปล่าไปทุยเอ็นไม่กูเอ็งเอ็งตามีอ่ะยุ่งเอ็งสอนเอ็งพี่เฮ้าเจ้ตีพ่อยาเยอะไหมอามารู้ตามีอยู่ตีตัวเราลุล่าคุยมาเปลี่ยวอามารู้ทับพี่ในสันนิรงไหม มารู้เลยตัวเจ้าด่านเนี่ยตัวมันตีเกี่ยมาทรัพย์เยี่ยบีอ่ะมองลีรู้อคุณนี่นี่เลยเอ็มอ่ะลาบีอ่ะป้องนี่ยาระมันนี่เนี่ยมองลีรู้จุ่ยเลยสาสารีเลยอามารู้มาว่าเอาลูมาสาไรยาบ่าวที่พ่อให้ทรัพย์จิลูอามารู้มาเปลี่ยนพี่ป้องยาเปลี่ยนมาเลยเฮ้าเจ้ามาเดี๋ยวมาเลยจุ่ยไรเจ้ไอ้พ่อให้ประเทศเปล่ากันนี่เล่นจริงเนี่ยไอ้เราตัวนี้เอาการมาจุ่ยบ่าวเวียนยี่นี่ยาไหมไอ้หมิวตมีอาป้ามาเปลี่ยนมาเปลี่ยว
ไอ้ตาเรามาอูรีนั่นลงชีเอเอร่าอามารุเยอยู่เปียอูรีบ้าไอ้อูเรียอามารุเยอยู่เปียอูรีโอมีจักรคุมาเยี่ยมเยาว์ไป
เฉยไม่สวยบ้านเนี่ยหรอเนาะทีนี้เนี่ยมูไม่ชอบเขียนลิมาเวียเจ้าอยู่เบียวกูยี่เป้บ้านเนาะมองเลือดเอ็มมาเวียมารู้ตามีชีเอสุระตุเฉยไม่ตัวบีมารู้อยู่เบียวอุรีตุสีมาชีเนี่ยทีเวมารู้เรตุเนี่ยวิเดนเดียวทับยี่ลุไม่เจ้ามารู้ตามีโอเคบ้านเนาะไอ้ลูกเบียวเบียววิ่งหนีตามีอาพี่คะแนนเนี่ยเบียวกวยตัวเราปามารู้ไม่ชีเอาแต่เสียใจด่าเลยใจเย็นจ้าตัวต้องยาวสูงที่เอาเยอะทัดจุดเอาที่เอาเปลี่ยนใจอะไรที เองเนี่ยมาเลยเจ้าเนี่ยบีมโลตัวกูยี่ตั้งกันเลยใจอภัยกันเลยเอาการจะเจ้าอยู่กูด้วยกระเด็นภาษีอยู่เปลี่ยนเลยจีง่ายเดียวพาลาเลือดจ้าเลยฮะอภัยสาวจะไปเองเนี่ยพายาอยู่ที่ตัวเองเดียวเรื่องเนี่ยมีเมียไม่พี่น่าพี่รอชาวกันเอชาร์เต้เนี่ยมีเมียไล่เจ้าไม่พี่เจ้สบายพิสูจน์สิ่งอะไรพาลันเจเลียสิพี่รอเมียน่าเลยอยู่เปลี่ยนเสียงเบียกูปุ๊บปั้วลุนี่ละ เจ้าเจ้าเล่นเล่นเนี่ยมีลงนิ้วส่งไม่เปียวเพื่อนชวนลุงมาเจอเจ้าเข้ามาลีลีตัวอ๋อเห็บเป็นไรใจไปทุยเยสส่งเปียวมีสิ่งเดียวเพื่อนสิไล่ใจเข้ามาอพยูยามีนาจะจีจะคู่ตามยี่ยาเลยตัวยาไอเปียวตัวเกล้าแม่คิงคิงคารุเอ็กแอมมาพี่เจลีอ๋อไอแม่แม่เนี่ยเว้ยนับผู้ประมาณสี่จ้าละเลยช่วยสิเดียวเต้าเปียเนี่ยไอเย่ไอแม่กูไม่พี่ปวดใจตัวโจ้ใส่แต่เป็นแม่ไม่รู้ไม่เจ้าไอเปียนเป็นมารอโมสินสินเลยมีพี่เจ ตัวโน้ลาบีมาจากเอ็มมาคิงคิงข้าเนี่ยวุ้ยวุ้ยนู่นเลยเส้นอะไรมังลีนู่นนี่บีล่ะเฮ้ามาอามารู้ย์นู่นจ้าบีล่ะอะคู่เลี้ยงเอ็มมาสมัยเปียวเนี่ยตานู่นล่ะจ้าละพี่เฮ้จ้าสูจะโน้ลต้องยาวสโลแม่เจเอ็มมาเจียอะจูดูเวล่ะเฮ้าเจโน่น้าบีเอ็มมาก้าเลยจะเก็บพี่นี่ตัวอีอามาพี่คู่พี่ช่วยอะคู่จ้าเช่นเนี่ยอะไรพายเอ็มเนี่ยนะเจ้าเสียอีเฮ้าเจียบ ฉันเอาเรื่องมาดูอ่ะทุกรถทุกเส้นเลยเอ็มมาเจียใจเอ็มยังเดียวตามีเนี่ยเอ็มพายก็จะเอามาอยู่เบียวเทตาร์จิตาชิมิชิอาร์โอ้โหเป็นอยู่ตัวจริงมาเว็บพี่ปอมาปอมันเลยอารมณ์ตัวเองเราจับจับเสียไว้เนี่ยเจ้าแก่เนี่ยคิงคิงคาร์โรมันนี่ยากเลยเจ้าเนี่ยพี่เจ้าสู้ไปอารมณ์ไม่ชิลเอาเบาอามารู้กูยี่ปีมาจามาอามาฉันเอาเรื่องที่เกี่ยวกับเรื่องซาเจนเคบิโอมาสองที่สั่งเราพูดไปชิลเลยลี มูเลลินเนี่ยบีเบ้ไม่เจ้าบ้านเนี่ยหรอกยาถ้าสู้มังลี่อ่ะไปดูเรื่องมาเลยอามารู้ว่าหัวเป้ยตัวเบียวไอ้พายเนี่ยสกับเบียวเองเช่นสวยพี่ท่าฉันเอาที่เป็นการนี้จอดเบียวตัวเองเอาเป็นการนี้ตัวเองเอ็กแค่เนี่ยโค้งเองไหมพี่ป้ามาละอันนี้เอ็มยังไงเนาะใช่ป่ะเลยฉันเอาใส่ชาบะอามารู้ถ้าตัวเช่นสวยท่าบีฉันเอาอยู่บีตัวเองอามารู้พ่อเนี่ยไม่สกับไปเลยไหมไอ้กาจายน่ะอามารู้เปลี่ยนลากเลยจ้ะโอเคเลย น้าพี่อ๋อเอ็มเจียตามีอ่ะอะคุอามารู้เอ็มมาชินเลยน้าน้าบัวเลยพี่ไหนเนี่ยเด้อเนี่ยข้อสอบที่จังหวะพี่อามุมมาโปรทาร์ดชี้อะไรอะไรตัวตามีเอชี้อะไรพี่ไหนเนี่ยเด้ออีเขาเจ๋อเนาะเอ็มพายไปไล่เจ็บพี่อะไรอะไรพี่อ่ะพี่อะไรเลยไม่ติวอะจูพี่อะไรมาเขาเหรอะอะคุมาเวจุยจุยเนี่ยจอดเลยเส้นอะไรข้อสอบสมาร์ทที่อะไรเนี่ยเนี่ยข้อสอบที่ทาร์ดแต่ชี้เล่ามาเบียจะโน้ตตั้งแล้วไหม อ๋อโอเคใช่ไหมข้อสอบที่ทาร์ดก็ต้องเสียไปแต่ชี้เล่าไม่เบียจะโน้ตตั้งแล้วไหมอามารู้เลยกูยี่ปีไม่ดีอ๋อโอเคใช่ไหมข้อสอบที่ทาร์ดก็ต้องเสียไปแต่ชี้เล่าไม่ได้เอ็งจะกังวลไปว่าเช่นเป็นแบบกูจะมาเมื่อไรอะไรมีคนจะเอาลงจะตีตัวจ้าเลยฮะข้อสอบที่ทาร์ดเลยแม่งก็เปล่าเช่นไม่รับเปล่าส่งเลยไปว่าเปล่าเรียนข้างทางเลยนี่อะไรป้ามาไม่ชี้เราไปเนี่ยแต่เช่นปีนี้ไปทุยอาเอาไปมีกว่าแล้วกูเปล่าไปว่าหั
yoyen, atakko aanga ta lan zin ta yuyuy ne du la khe lai jore. Nao bi, apwa ye e nao puyo yao te chay maro, tu ye ta kulong chwe si di ne shuen ni niye. Sae mo ya lo lo jao pili me ni, mi bo jao ne akanta ka pek tara, apwa ta ko dan lu jana me ni ya go ho ho di di ake ka chi lai jore. Nao bi pari bao di ma, apwa bao dan liu ko biyo go pa ta ma da jana ngang tu ya maare. Kaya ke se dwe pa ta biye nao, apwa ye e kan lu ju sa yaare akan pari bao manda ka ma ta se, e kan triyo miya nao ka biyo chao chi lai jay. Shene lakane pietwa biro, atashu mita khan sa la yaare. Tu lami ma omi yao tati ta lai shaare. Pa jao le suro, akane ma, turu nya ko sa pikele le man jiyo tui lai shaara jao me piette. Eh? Di le man, apwa ye ikane u, palu jao ni aale gwa. Shoutiya ta mi laare atan jao lami yo, brin bao bao niyo goutwe taare ladriya lutwa malu pietwa roare. Bao mi eite ya fong siya masi win la tan piette.
แล้วจะพักกูขนาดลบไปอ่ะพ่อเขาเท่าจีไรจ๊อมาม่าขิงขิงข้าเสียไม่สิเว็บเจ๊มังลีอเมียนส่งลูกชายอ่ะมารู้เลยเสียไปอ่ะเชิงซวยลูกไม่ใช่หรอกเขาเนี่ยเด้งเนี่ยพี่ตัวเองชัดเจนไม่เป็นเบาจะเก่าแต่ลบไปอ่ะอาการจุ่ยโอคงเวลัยเจ๊ข้อสามพี่ชายเลี้ยงแมงกุเลยอายุไม่ใช่ไหนหนอเว้กระดิ่งเอาก็จะเจ้าตาอเมียนส่งอยู่ไปอ่ะเพียงชั่วนายมาพี่จ๊อมากันกองทำมาสอนเองไม่เทียดตามีเปลี่ยนจิตตากระดิ่งเอามาชี้น
ชาวเดียร์เล่ามีรอแล้วก็เปลี่ยนยุ่งลายยาเลยแต่ตีมันเจ๊ตัวอาจารย์ตัวที่เรื่องสุยามาสิ่งยิ่งท้าพี่รอคดีเอาโก้เปลี่ยนงงจีโอสสว่าตุ๊กเล่ากูลาจีเดียชาลาจีจะพันมาหูเป็นเนี่ยอพวายเอแกนดูสีตาเรอมวยพ่อพันนับเพียงเนี่ยอเชิงสวยมันนี่รอเป็นเนี่ยจะดาวอยู่พี่รอลายาแล้วใจตุ๊กเอเมียนสองเปลี่ยนพี่รอชดตัวลายจอย ไอ้แกจำเป็นมาปีเจนี่ตู้เย็บหน้ากากช่วยเหลือตาแต่ที่มันทำไม่เกี่ยวบ่าวอาเชียยันนี่ต้องไหนส่วนส่วนสิ่งนี้ไปทวีคิงคิงก้าวิววิวเรื่องตรงยาวแต่สิ่งที่บอกมาเช้าในจามีพี่เจตอนนี้เลยแกเราใส่หม้อหรือหม้อเนี่ยเป็นแม่ช่างแกพี่เอ๋นะไอ้เนี่ยจะเจ้าอาเชียอยู่ไหนแกพี่เจเลยไอ้แม่เจ้าตามีเอ๋สนาใจตู้เย็บอยู่เปล่าอยู่ไม่ใช่มาเหนียวพี่พี่อ๋อคิงคิงก้าเอ๋มาเนี่ยสิ่งเช้าแล้วนี่เลยพี่เอ๋จะอยู
มาบีเลยพี่ยังรู้ยาราบอกมาเองมารู้เวจันว่าใช่ปุ่นยาเปล่าเอ๋เหงารู้มาเลยมาเปล่าเลยเชียวตัวอาทิตย์ตัวตาตาไม่ได้เองลาบุชีเร่เร่เอ้าเปลี่ยนเส้นเสียชีราเลยเปลี่ยนเสียไม่สูบอยู่สก้าสาวเพี้ยเพี้ยนี่ยามันเนี่ยเฉิงซวยท่าละมาเลยข้าเองเอาการีเชียนจะมามาเนี่ยข้าเปล่าเสียสก้ากงตัวเองมาเลยหูหามีดีหามีเนี่ยนักกูเกลี้ยมาเลี้ยนี่บาร์เอ๋สุมาจานี่จันว่าตัวเองเขาเวนว่าทุสันน่ะตะกูตัวเองเนี่ย ไปทุยเอสกาเจ้าเข่งเข่งการุณเนี่ยเอาตาเมียลงพิวตาจ่ายไปทุยแกรู้เลยมั้งลีมันนี่เนี่ยจะนอรู้ใจเนี่ยมาข้อสามพิจารณาเลยไหมลีเอ้ยเลยมาตุยเอ็กเนี่ยมาเช่าหนีเลยจ้ะฮิปะลูเฮาเจ้จะนอเลยมีมีเจ้าเอ้าตัวร้ายจ้ะเราไปน้าเลยยาเลยแค่ตัวเลยเอ้ยพายาพาเลยเราไม่ติวส่งยาเกาหลีมาอีละตะคุกเว็บจ้ะเอ็มเอเจียตามีพิวตัวร้ายมาดูเลยไม่มีมาบ่ ตัวตามอยู่ตีตัวเราในสนิรงเนี่ยตัวเจ้าลูกมารู้เองมาลาบ่หนีอะไรสุราลีเอ้ยไม่มีเลยมาเลยเราเส้นนี้อ่ะพระเราก็ตายไปใครสิไหนเนี่ยสุมาโรที่พ่อยาส่งนี่ไปเนี่ยจะลามติอยู่เนาะมาลีพี่เอ็งเนี่ยจะเต็งท่าไรใจเนี่ยเกี่ยงยิ้มโอเคอะไรก็เปลี่ยนเปลี่ยนเปลี่ยนสูนี่ใจเอ็มมีสิ่งนั้นเจ้าลาบีพี่เจ้าเจ้ไม่พาไปพี่พี่ป้าจ้าเราส่งคุณลูกเอามีมีพี่ตัวเราตัวที่อ่ะบ่ กาเสียชินาลีมาไปเจ็บปีว่าเปล่าปีเห็นคณะสังเวนอ่ะเอ๋ยนี่เลยแต่สิ่งที่มามีสิ่งปีมาก้าวใช้ไปไรเดมีสิ่งมาแต่มันจะสิงอาเปียวตัวต่อยมีเลสิวสะตัวใจจูบยาอุริยาปยาริโกชิมิโอโบจะพิจารณ์เลยเกี่ยวกับเวสาอาลงปีมาโรตัวอาลงสิ่งละปอบาสวาเนตสิบโอเปียนจะเข้าใจเอ็งเปียนยาวจ่อเข่งเข่งการุเอ็งมากาล่าจ้าชีสวามาจุ่มมาลูกพี่นี่แต่สิ่งตามีดูชิโรมามหูเปล่า วุ้ยหน่วยอะไรเอาเลือดเดียวเองมาอีสิสิเปลี่ยนเลยเลือดไหนนอมาพี่จ๋าลูกเข่งเข่งข้าเลยเอาเลือดกูใส่ชาเลชาตัวไหนนอมาพี่จ๋าก้าบอกชาวลาบีอ๋อเซมันนี่จ่าเลยทีก้าตมาเซมันนู้ดิวถ้าจะเอาไปทุยอาก้าตมาเอาแล้วไม่ไรเจ้ากูก้าบอกพี่ลูกเลยจ้าเฮ้กูก้าพ่อมาพี่เปล่าลูกสาวนี่อะไรจันนอรู้ตัวยาก้ากูตะการเลยเปลี่ยนงานอะไรเลยแล้วจงเสียข้อวุ้ยส่วนจันนอรู้แล้วมาขนาดอยู่เนาะฮะงานนี้อะ กูอ่ะเบิกยี่เดียวทับอยู่แล้วจงข้อยามาเลยกว่างานนี้เราลากเรียไล่ลาเรียไปเปลี่ยนจำลาดีลูกสองปีนี่อะไรไปเลยตัวเปลี่ยนมาไล่โจ้ละพี่อ่ะพ่อไอ้เฮ้าเจลี่นี่เรื่องกูกล่าวงาเกลียอจุดูปลาลาลาลีต้องยอมตากาตะก้าวเพื่อนพี่อ่ะเสียมาพี่ยงจะไม่พี่ตัวพี่มาจะกล่าวเรื่องกูเปลี่ยนไปพี่อ่ะเอ็งอุ้มยันส่งไปมองใครไล่ยาร้อยตัวเปลี่ยนมาไล่โจ้กูมองมาตาพี่เนี่ยมองมาเราพี่ เปลี่ยนแล้วจะชอบลงตัวต้องยอมลงภาษาก้ามาเสพอยู่มาเปลี่ยนพี่จ้าลงเอ็งเชื่อว่าจะสีทูจะมาไหมหัวเป้ยกูก็จะสีเว้นตัวเราจุ่ยไล่ใช่อันนี้ก้ามาไหมตัวรู้สักการ์ตันเรียเปลี่ยนเลยพี่เอาทั่วโบราณใจอ่ะมาเอ้าหัวเป้ยตาตาไม่เห็นเนี่ยอีหัวเจนอ่ะหัวเป้ยตัวยาลาตัวอะไรตัวรู้ไหมเฮ้ยล่ะถ้าสูจะนอนรู้ตัวไม่จริงอย่างนี้อีอี
อพ่อเย่ตาตมีรีเน่ด้วยส่งไปอ๋อตัวพี่แจ๊คเข้าอะไรกูเปลี่ยนอะไรเข้ามาไอ้ตัวเรียนามาเลยไหนเนี่ยมีลงนี่เนี่ยตาจังดังดังเนี่ยเปลี่ยนสิ่งนี้ใจยี่เลี้ยงยี่มาลีรัวดีเอ็นเอโอชอบผู้เร่เฮาละมันนี่อะไรอพ่อเนี่ยสกัดเปลี่ยนตีเอ๋เปล่าอากูรู้ดีเนี่ยลาบุชีเอ๋เปลี่ยนเส้นสายเร่เปลี่ยนเส้นยาเมลูรังเปลี่ยนนี่ตีร่าเปล่าอ๋อมาเปลี่ยนไหนอุจเนโนดีเอ็นยาต้องการจ่าอะไรฉันต่อยอเอ็น
ตัวเองเนี่ยเป็นเสียรอ ตรงมันน่ะก็ยอกแค่ได้ใจไหมป้ามาไม่ยอมเลยแกบ่าวจำไปไหมไอ้ยังไอ้มาล่าไรอวิสานีเนี่ยอพายอุทาลีชีเอสเวปออกมาอายุรออะคุมาเวตรูอาโลเมียวาเจเจเมียนดุยไล่ใจสเวก็อันนั้นจีตะคู่ออกมาอเมย์ยองปองจัดทารีอพายเอพิวเม่จับปองตะคู่อมวยได้เนี่ยพยองไหนทรงทารีควดุยอตีนันวีเนี่ยมงนี่อชอยเรียวเลยอสีเย่ขึ้นเส้นทารีแต่พัสเวมาโร ไอ้แม่เดียตามีเนี่ยอย่าจับปงเดียวจุยไล่ใช่อากูไม่ส่งนะงานนี่ดาวจะไปอเมียใส่เสร็จอากูเนี่ยจีโร่ตามีอยู่ตู้ใส่ส่งยังเนี่ยอาการจะก้าวไปเบียวอพยพไปจัดเจ้ใส่สูบยังเปลี่ยนพื้นเป็นหนีจ้าบ้าจ้าไปไหมไอ้เนี่ยรอตู้เปลี่ยนมีอยู่มาพื้นเป็นไหนน้อไอ้เนี่ยเนี่ยนั่งลงเชียบอยู่ส่งตัวกันละจีโร่ตามีเลยแค่เนี่ยมาไปมีอยู่ส่งตัวชาลีอากูรู้ว่าเลยจะลาจะขาลากระโรมาไอ้หูชอบพี่ด่าสุรอสอจะไม่ตีไล่จ
ตัวเองมาเวทาบิโอกูรู้เยอะอยู่ยาใจปู่แม่ลีลากระดอบเฉยที่มาลีตาตัวตัวยาวเยอะอยู่อุริลีอพวายเยตาหนูพี่เรอยู่อุริลีจีเอตัวเอ็งเอาตัวใจซาซาวะเวตัวกูรายมีเล่กามาจีมีโอเคบีเออยู่อุนเอว่าอพวายเยอยู่อุบีมาหนีตาจะจ้าชินีอาเอ็งเชียร์ไอ้ลูกพี่เนี่ยจะส่งตะกูตัดที่ยาราเน่ทุสันอาตะกูอาร์ ตะคาตลีอเมริกันเนี่ยมาเปียแม่มาตีเลี้ยแม่จะใช้ยาวนี่จะเจนี่เอ้ช่วงนี้ปีจันนี่เลี้ยที่อาริโอไอ้ลูกยาวนี่วิสัยเนาะนี่เลี้ยดูรู้เว้ยลามีเดตุรีเนี่ยจุยดอราเว้ยอะคุเลตีใจอเมริกันเนี่ยมาเลี้ยแม่จะใช้เนี่ยที่อาริชินีเราไปเทมาเย่ไอ้ลูกยาจีดันซาเดนไลดันเนี่ยตัวยาสันนี่เพื่อตัวยาคลีบามาจันไลแลชิมอจาบิโอไอ้ตะคุลงจ้าจันพยาจีดันนี่เนี่ยพี่เนี่ยตัวอะไร อพวายเอเอแคนยาชีแตงอยู่ไปทวีโรตที่มาทามิเซโบพงลำเปลี่ยนลายเฉลยเพื่อกองเพื่อนนายมาเลยเมียเปรย์ตั้มยาเชงสแลนลี่อารอดที่มาเป็นปีสองตัวบาบีน่าเสียอาปีเขจาร์เอเปรย์ตั้มยาอาลงกูเจสุนยาจะมาเลยเชง